থাকিস। হ্যাঁ, ভালো করে ধরাইস। ওরে, ধরলি? ভালো করে ধরা, ভালো করে ধরা। থাকিস। হ্যাঁ। ধরামেই, তুই চাপ নিস। এই, আবার ফুটিনি। শালা ফুটিনি। দাঁড়া, দাঁড়া, দাঁড়া। দেখিস। ধরিনি কে, ভালো করে ধরা। ঠিক আছে। একটা ফোরকা ধরা, ধরা, ধরা। ধরি গেলে, ধরি গেলে। এই বাড়া, আবার ধরিলি। হেই, দে তো, এই একটা ফোরকা ধরা পানি। মনে হচ্ছে না তোর দাড়িগুলা ধরে দিম গুণ নাকি? এত বড় হয়, বুড়া গাধা। ভাগ, দূরে যা। এত দুনিয়ার ভয়। ভালো করে ধরাইস। এই, চুপ কর। হয় গান্ডুর কোথাকার, গান্ডু। কেন? মুই গান্ডু হয় কর, শালা বুঝান। মোর দাড়িলা পড়াবো, চুল্লা কেনে পড়া গেল নাকি, বুঝ, শালা। গান্ডু কছে মোক, গান্ডু। ও, সবুজ। ও, সবুজ। ওরে, ওই, ওই, ফোরকা নিয়ে গেলে কেন রে? ওই, ফোরকাটা নিয়ে গেল, বারবার। কোনটা পালা হারিয়ে নিয়ে যায়? ফোরকাটা বারবার নিয়ে গেল রে। ইস। ফোরকাটা বারবার করে নিয়ে গেল রে। জুতাখানা নিকে। হ্যাঁ, হ্যাঁ, নিকা, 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 নিকা। জুতাখানা নিকা, জুতাখানা খাইছি বার। শালা, সব ফোরকা নিয়ে নিলে। খাইছি বার জুতাখানা নিকা। শালা, সব ফোরকা নিয়ে নিলে রে। জুতা? শালা, শালা রে। এই কাকা, কি করিস? একদম ধানলা দেখুং রে। ধানলা দেখিস? পাকি গেলে কাটিবা হবে নাকি? আচ্ছা, আচ্ছা। আচ্ছা কাকা, থাক, হ্যাঁ, মুই এখন বাড়ি যাওয়া হবে তো। ঠিক আছে। এই তো আর অল্প জ্বলিলে হয়ে যাবে। ফুটিবে, ফুটিবে। আরে দীপু, কি করিস না? এ কাকা? হ্যাঁ? এই তো, মানে বাড়ি যাওয়া হবে তো। হ্যাঁ। এই না, কিরা ছিল তোর? একটা গল্প ছিল আর কি, আসিনু। কি বলে? গল্প বলতে পরে কাকা, হ্যাঁ, মুই তো বাড়ি যাওয়ার জন্য ওই জন্য না, মানে কি? না, না, গল্প রে, গল্প। ঠিক আছে, পরে, পরে কাকা। গল্প সে তো। পরে, পরে কাকা, পরে, পরে কাকা, আসি মুই। শুন না। না, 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 কেনে তুই পালাই? তাড়াতাড়ি যাওয়া হবে। পালাই না, পালাই না, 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 না। কাকা, আসি, আসি। দূরে যা। শোন, শোন। আরে কাকা, দূরে যা। এই, দীপু। হ্যাঁ, হ্যালো। আরে দীপু বন্ধু, তুই 5000 টাকা ধার দে তো, তো কালকাই দি দিম মুই। কি করা যায়? হ্যাঁ, হ্যালো, হ্যালো। আরে, হ্যাঁ, ওটা তো চুপ। ঠিক আছে, পরে, হ্যালো। আরে, সুরাজানি কোথা? কি যে খুঁজিস? আরে, ভালো করে কর, জোরে কর। আরে, কোথা তো ব্যস্ত, চুপ, ব্যস্ত। হ্যাঁ, ঠিক আছে। আরে, কর, কর। ভুলে জানি, ভুলে জানি। বাঁচা গেল। শালা, ধার আছে পয়সা। আরে দীপু, দিনকা তো কালী পূজার রাতে দেখা করবা যাবা কছে বাল, যাইলে তো পয়সা খরচা। কে দেখা করবা রে? তোর কাকি। ইয়াই হোচা, ওগুলা কালী পূজার দিন ওটা যায় নাকি তুই কদিন? ওটা বসিবা হবে রাত করি। উদিনকে তুই বুঝতে হবে, তোর সময়, ওই সময় পালু দেখা করবার থাকি, ফোন কর না। সেটা করি তোরে, ওদিনকে তো বউনি করবাই হবে। অত কথা বাদ, তুই আসিলে হইল, রাত করে বসিমো সবাই মিলি, আর দু তিনজন যদি খেলবা চাই, তাহলে কিছু টাকা ধার দিস। ওই, মোর তো নি রে। পারলে মোকে দে, মই মোবাইলটা বেচি দিম না, নিবু? নিবু বিপুল? হ্যাঁ, মোরে নিচে, মালাটা বেচবো রে, মালাটা মোর নিচে। কালকে রাত করে কিন্তু অবশ্যই রেডি থাকে না, বেশি করে নিয়ে আসিস না, বুঝা হলো? আর বিড়ি না বেশি করে নিয়ে আসিস। বিড়ি লাগবে তো। ঠিক আছে। খৈনি প্যাকেট নিয়ে আসিস তো। হ্যাঁ, হ্যালো, বানু। তোমার ফোন আনে। আরে দেখ, মুই হ্যাঁ, গদাই। 8 কিলো চাউল জোগাড় করে। আরে, ওই মুই মোবাইলটা বেচিম, তুই নিবু? হ্যাঁ, সাধু বাবা। 5000 টাকার দাম, তুই 3000 টাকায় দিস নে। আরে নিস। আর ইয়া, মোর ওই যে ডিনিম জ্যাকেট রাখা বন্ধ করে দিস নে। কালকে রাতে লাগবে, কালকে রাতে লাগবে রে। তুই দেখ। আরে this, আর টাকা this, ঠিক আছে। হ্যাঁ। মালটা লোলা খাবার নাই, তুই আগে 2000 টাকাটা মন দরকার। কিরে, তুই সামনে কেনে? বাট! বাঁচি গেল। তুমি আরে ভয়। This না, this না, this না, বড় বোম। এই, দাদা, এই, চকলেট ফকলেট নি কিন্তু, ইয়ার কিন্তু, দেখ, বড় বোম দিলা। ওই, this না, this না, this না। ও, আচ্ছা, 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 ফুটে না, ফুটে না, ফুটে, ফুটে না, অত বড় ফুটে, ফুটে না, তুমি না রুখিলাম, হ্যাঁ? এই, মোর ফুটে সব নি না তুই, মোর ফুটে, আরে, মোর ফুটে, this না, this না, হ্যাঁ? This না।